హాయ్ ఫ్రెండ్స్, టుడే టాపిక్ వచ్చి మన పేపరింగ్ ఏ విధంగా చేయాలనేది నేర్పిస్తున్నాను అనమాట. డ్రై పేపర్ 150 నెంబర్ అనమాట. డ్రై మసాలా పేపర్ అంటే ఇస్తారు దాన్ని. అది తీసుకొని దాన్ని ఈ విధంగా మనం కట్ చేసుకొని ఫోల్డ్ చేసుకోవాలన్నమాట. ఈ విధంగా ఫోల్డ్ చేసుకుంటే మన హ్యాండ్కి కరెక్ట్గా గ్రిప్ దొరుకుద్ది అనమాట. ఆ విధంగా గ్రిప్ చేసుకొని దాన్ని వాళ్ళకి పేపరింగ్ చేయాలన్నమాట. ఇగో ఈ విధంగా చూడండి ఫ్రెండ్స్, మీకు చేసి చూపిస్తాను. పేపరింగ్ అనేది చూసారా ఏ విధంగా డస్ట్ అనేది రాస్తుందో. ఈ విధంగా పేపరింగ్ అనేది చేస్తే వాల్ చాలా స్మూత్గా వస్తుందన్నమాట. ఫినిషింగ్ కూడా సూపర్ ఉంటుంది అనమాట. దీనిలో మనకి ఎయిర్ బబుల్స్ చిన్న చిన్న డాట్స్ ఏవి లేకుండా జాగ్రత్తగా చూసుకొని అబ్జర్వ్ చేసి పేపరింగ్ అనేది చేసుకోవాలి. ఓకేనా ఫ్రెండ్స్, మనకి పుట్టి పెట్టడం ఎవరైనా పెట్టేస్తారు. మెయిన్ పెయింటింగ్ వర్క్లో పేపరింగ్ అనేది అతి కష్టమైనది అనమాట. చాలా హార్డ్గా కూడా ఉంటుంది. మెయిన్ పేపరింగ్ అనేది నీట్గా చేయకపోతే పెయింట్ వేసినప్పుడు వాళ్ళకి కలర్ అవుట్పుట్ నీట్